కడాయి చికెన్, గ్రిల్డ్ చికెన్, మొగల ఈ చికెన్ రోస్టో, చికెన్ కర్రీ, చికెన్ టిక్కా, చికెన్ మంచూరియా, చికెన్ తందూరి, చికెన్ పికిలు, అలీమో నస్సాలం జీవనిపించే నాటుకోడి పులుసు. ఎన్నెన్ని రూపాలు, ఎన్నెన్ని యాసాలు, ఎన్నెన్ని అవతారాలే నీకు సిగను తల్లా. ఆదివారం వస్తే గుర్తొస్తావు, లెగ్గు పీసు నాదంటే నాదని నోరూరిస్తావు. కుండలో ఉడకతావు, బొంగులో ఉడకతావు, కేఎఫ్సి బకెట్లో దొరకతావు, బఫెల్లో వింగ్స్ అయి కడుపు నింపుతావు. మాకు బలాన్ని జివ్వలైతావు, శ్రద్ధాంజలి నీకో. All my chicken lovers, listen to the story of the sad chicken.